接着是盘妻锁妻中赏月的一场，也是盘妻一剧中经典之一。扮演梁玉书的张学芬，乃是尹派弟子的传人。她的嗓音圆润甜美，扮相俊美，加上袁派传人方亚芬搭档，人称是金童玉女、郎才女貌，人见人爱。现在大家以热烈的掌声欢迎他们的演出。 娘子她怎么还不来呀？娘子的为人本古怪，好似庙中的观音呀菩萨。任凭我千言万语去劝慰，她待我何曾说过三句话？事情虽小三分管，因何至头上不能嫁？难道她另外有隐情？难道我何处得罪了她？今日是中秋逢佳节，请娘子园中同来赏月华，倘能够嫁得娘子心中愿，就是万科千行，我也愿收下。荷香叩见相公。 啊，荷香，大娘可曾请来了么？ 大娘这， 啊？ 她这就到。 哎呀，好，好，好，荷香，早定相公有赏。 哎呀，谢相公。 请得娘子一玉步，好似广寒江上路，喜盈盈，分离一段把喜迎。哦，娘子来了，娘子到来未曾远迎，望娘子恕罪。 既成夫妻，何必客气？ 喏，我待她殷啊勤礼，她总是何必客气？我只得宽宽心，哎呀，耐耐气。慢慢再和他讲道理。啊，娘子，请来见礼。 家父长礼，不见也罢。 请。啊，娘子此言差矣，人常交往总有礼，我们虽是夫妻，理该相敬如宾。你我久读诗书，通达礼仪，怎么见面连个道理都不讲了么？ 如此，重见一礼。 哎呀呀呀，有礼不一回辞，娘子请坐。 重坐。 请。啊，娘子，你自来我家已有3月，看你终日愁眉不展，不知有何心事啊？ 我哪有什么心事啊？ 哎呀呀呀，娘子怎说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人的？啊，娘子，你到底有何疑难之事，还是与我讲明，我也好与娘子分忧解愁呀。 哎，你可知个人生于斯，非常人又非常事，非常事又非常情，非常情又非事。 虽然是个人自有个人啊事，可知道夫妻原是两啊两子。娘子心中有非常事，只怕难瞒我两啊玉丝。 听他言语常应是，难道他话中有所指？ 娘子不必一人言，玉丝要猜破你心啊事。 你不是同来先家子，何必枉自费心思？ 就让我今日全当新啊家子，来猜一猜娘子的心中事。 那你就猜吧。 娘子，莫不是在我家起居不如意，故而你心中闷闷。 我好比麻雀飞入凤凰巢，还有什么冤不是？ 哦，莫不是丫鬟侍奉不称心，你呼唤差遣他应分事。 丫鬟侍奉无差池，与我和睦共相处。 哦，莫不是我娘亲待你来欺压，你深受委屈难启齿。 令堂是郑州诰命卫夫人，岂会得欺压小辈失礼之？ 哦，莫不是我妹妹不懂事，言语得罪我娘子。 令妹此言又不是此，我一般见识也太无知。 哦，莫不是你未受诰封心不欢，冤狱之未下船公扎鬼子。 富贵荣华岂足惜，何必为此操心思？ 哎呀，莫不是你另有殷勤别有志，因愿不愿配玉书？ 呸！啊！你枉为自个寒门子，这话不如就此，想我人也非干净，难道你我必有此？ 哎呀呀，小生并无此意，娘子休要生气。原是我一时失了意，望求娘子来宽恕。这不是那不是，真正难忘我两个字。我到底不是蓬莱仙家子，今日里难猜你娘子心中事。娘子，唉，娘子的心事我是猜不着了，不过我还有一言，请娘子听。相亲相爱成夫妻，你女在娘门亲父母，出家之后亲夫婿。夫妻和风迎相共，生生世世在一起。我夫有事来，你岂无事？你岂有事来，我夫去的是今日你夫亲在为玉书，玉书爱在就是你。妻，总透我此心底，新欢难成我恨又气。他说道中秋夫妻要团圆真是巧，去年中秋你我还是我的妻。我越思越想，心事里。当什么圆月，做什么亲？ 娘子，娘子过来，娘子过来，娘子过来。哎，世上哪有你这种女子啊？她一回去，一回闹，不仅仅是上当。看起来我前世做功未周到，今世夫妻难啊好。他既无情对玉书，我必自己寻烦恼。从今后，你过你的独木桥，我走我的阳关道。哎呀，不可啊！见娘子临行神得何蹊跷，他伤心越来越好啊，其中定有疑难事。我谅来他苦衷不能向人告，独自回房在劝架，愁坏我娘子怎得了？我还是好言去劝慰，设法将他的仇恨啊消。 张学芬、方亚芬。